কুন দোকানো গিয়া খাইতাম? যে দোকানো যাও খালি বেজাল আর বেজাল। খানির জিনিস হিড়িয়া দেইন। অউ দোকান দেখিয়ার খালি, অউ দোকানো গিয়া খাইলাই। দেখো চাই চাইয়া, অত বড় হোটেল আর চেয়ার মাত্র এখান। আচ্ছা, যাই হোক, বই। কিচ্ছু বুঝলাম না রে বা, কাস্টমার আইছে, অর্ডার অর্ডার নিত না নি? মাতাইয়া দেখি চাই তার খিয়াল কিতা। ওই বেটা পিচ্ছি, ও পিচ্ছি, ও পিচ্ছি, ও ভাইয়া। বুঝলাম না বিষয়, পিচ্ছি দেখায় বড় গুরমা লাখান চার, মারতো উঠতো না কিতা। ও চাইন, মিজাজটা কইছো কিতা? ও চাইন, আটুর তলর ফুয়া আইয়া আমারে কয় পিচ্ছি। যাউক, কইলাউক, আমি তো দোকানদারি করি। যাই হুনিলাই, ভাইয়া কিতা খাইবা? কিতা বা ভাই, কিতা খাইতা? তুমার হোটেলো বা খাইবার কিতা কিতা আছে? আমারে একটু তা কও চাই। আর তো ভাই বউততা আছে, পটেটো, চানাচুর, চকলেট, বাদাম, আরো বউততা আছে ভাই। কিতা খাইতা কও? বিষয়টা কিচ্ছু বুঝলাম না রে বা। আমি যেতা খাইতাম, ইতার নাম তো আর কইলো না। ইতা কিতা ই দোকানো বেচে না নি না কিতা? অতার লাগি ইতা হোটেলো আইতে আমার মনও চায় না। যাক, অন্য হোটেলো গিয়া খাইলিমু, আর কিতা করমু। ও ভাই, কিতা দিতাম? বুঝলাম না, ঠেলা মারি দিলো। আমি যেতা খাইতাম বা, তুমার হোটেলো মনে হয় ইতা নাই। কিতা খাইতায় তুমি? আমার দোকানো সবতা আছে। তুমার জানে কিতা টানে? আমার জানে টানে রে বা একটা ডার্বি। আছে নি তুমার দোকানো? ই কিতা বা, ডার্বি খাইতায়, অত সময় ধরি লেকচার দিরায়। আচ্ছা, উবাও, আমার দোকানো আছে, আনিয়া দিরাম। ওই আনো, সুজা আঙ্গুলে ঘি উঠে না, বেকা করলে উঠে। আগে কইলে অত সময় তো আর লেকচার দেওয়া লাগে না। আমরা দোকানদার অইলে মানষর চেহারা দেখি বুঝিলিলাম নে হে কিতা খাইতো। এমন এক দোকানদার তাইন তাইন। দেখো কি গর্দনা ঝাড়াঝাড়ি করে। অউ নেও মিয়া সিরগেট, আমারে আইয়া পিচ্ছি কইরে। আর কিচ্ছু লাগলে কইও বা। দেখো চাই সিগারেটটা দেওয়ার তাল। ও বা, এরে, ও বা, আও চাই, ও বা, আও, ও বা, আও। কিতা অইছে বা? ও বা, অউ যে সিগারেটটা তুমি ইটা আমারে দিলা, ইগু কিতা আমি মাগনা খাইমু নি? মাগনা আবার কিতা লাগি খাইতা? ইগু তো দিছি, টেকা তো দিবায়। অতা লাগি তো আমি ইতার ব্যবসা করিয়ার। তে তো বা, ইগু খাইবার জিনিস, ইগুতা তুমি সুন্দর করি এখান ফ্রিজর মাঝে আনিয়া যদি দিলাইতা, তে তো আমি দূর মিয়া, সিগারেট আবার ফ্রিজো দিন নি? বাবা নু বালা, ওবা দেও সিগারেটটা, তুমি উঠো চাই। উঠতাম আবার কিতা লাগি বা, সিগারেট খাওয়া কিতা বইয়া নিষেধ নি না কিতা? ও বেটা, ডার্বি খাইতে, আবার তোরে ওগু আমি ফ্রিজো দিতাম নি? তা পাগলামি কই থাকি শিখছত? বারো। ওবা বারো মে, ওবা বারইয়া যা, যা। ঘুরিয়া চাস কিতা লাগি, ওবা যা। ব্যবসা বাণিজ্য বাদ দিলাইতে অইবো, ব্যবসা বাণিজ্য আর ইলা করা যাইতো না। ব্যবসা করতাম, আইয়া আমারে কয় ডার্বি ফ্রিজো দিতাম। তো চিন্তা করো, কুয়াই ব্যবসা কররাম আমি। এর বাদে আইয়া আমারে কয় পিচ্ছি। দেখি পাগল ইগু গেছে গি নি। ই দোকানো হামাইলেও ই বেটারও মাথা নষ্ট করিলিবো। যাই হোক, গেছে গি, আইজ তার বাট বালা। আর নাইলে তো অত সময় মার্ডার কেসর আসামি অইয়া আরলাম অনে। ধুর, বিয়ান তুবালা কার মুখ দেখি আইলাম। তুবালা দোকানো মন্নু সেটা হামাই গেছে। আজকের ব্যবসা কিলা অইবো? দেখো চাই চাইয়া, আমি বালা জিনিস কইলাম বেটারে, খাইবার জিনিস ফ্রিজো দিত না নি, আমারে ইটা মারি দিলাইলো। আমি কিতা তার দোকানো মাগনা খাওয়াত গেছি নি? যাই হোক, অখন গুসাত হামাইতাম কিলা, ডাবগু লইয়া যাইগি, অনো গিয়া ইটাইমু কত সময়, তো আমার গুসাটা মনে হয় থামবো।